मैं आपके ज़रिए एजुकेशन मिनिस्टर साहिबा से चंद सवाल और पूछना चाह रहा हूँ। इन टीचर्स रिक्रूटमेंट टेस्ट हाउ मनी उर्दू मीडियम पोस्ट आर नोटिफाइड? सेकंड मैडम, हाउ मनी उर्दू टीचर्स पोस्ट आर रिजर्व टू एससी एसटी बीसी वुमन कैंडिडेट्स इन द टीआरटी एग्जाम्स? और क्वेश्चन जो बी का जो जवाब दिए हैं नो बोलकर, उसके बारे में ये कहना चाह रहा हूँ स्पीकर साहब, आपके ज़रिए मैं मिनिस्टर साहिबा से, लास्ट अगस्त सेक्शन के अंदर सीएम साहब खुद यहाँ मौजूद थे हमारे जनाब अकबरुद्दीन ओवैसी साहब के सवाल के ऊपर, डीएससी के सीएम साहब एजुकेशन मिनिस्टर श्रीहरि साहब यहाँ पर मौजूद थे और कहे थे कि आप उर्दू मीडियम पोस्ट के बारे में एक मीटिंग कंडक्ट कीजिए, और वो मीटिंग आज तक नहीं हुई। मैं उसके बारे में क्या है पूछना चाह रहा हूँ। और थर्डली सर, एट प्रेजेंट हाउ मनी उर्दू मीडियम प्राइमरी अपर प्राइमरी हाई स्कूल्स अवेलेबल इन तेलंगाना स्टेट्स? हाउ मैनी टीचर्स पोस्ट वेयर वेकेंट? हाउ मैनी उर्दू स्कूल्स आर हैविंग ओन बिल्डिंग्स? थैंक यू सर। कौशल मोहित सर, मैं आपके जरिए हुकूमत को यह बताना चाह रहा हूं कि आज उर्दू मीडियम स्कूल्स के ताल्लुक से जो आया, आप देखते होंगे रियासत तेलंगाना के जो बड़े डिस्ट्रिक्ट्स के हेडक्वार्टर्स है, जहाँ पर उर्दू मीडियम स्कूल्स आज जो बिल्डिंग्स है, वो बिल्डिंग्स तमाम के तमाम हेडक्वार्टर्स के उर्दू मीडियम स्कूल्स के बिल्डिंग बोसीदा हालत में। मैं पिछले साल रियासत तेलंगाना के चंद डिस्ट्रिक्स का दौरा किया मेरी पार्टी की जानिब से, और वहाँ पर चाहे संगारेड्डी हो या जहराबाद हो या कामारेड्डी हो या रामागुंडम हो, करीम नगर या मेदक, आप देखेंगे इन तमाम स्कूल जात के अंदर ना बच्चों को बैठने के लिए फर्नीचर, ना उनके लिए टॉयलेट बाथरूम, ना पीने की पानी की सहूलत, और कई चीज़ों से इस बच्चों को महरूम किया जा रहा है। मैं आपके ज़रिए हुकूमत को ये बताना चाह रहा हूँ, जो आज शहर हैदराबाद के अंदर भी 70% जो उर्दू मीडियम्स के प्राइमरी स्कूल्स हो या उर्दू मीडियम के हाई स्कूल्स हो, इन तमाम के तमाम जो बिल्डिंग्स है वो रेंटल बिल्डिंग के अंदर आज स्कूल्स को चलाया जा रहा है। हैदराबाद के अंदर और तेलंगाना रियासत के कई डिस्ट्रिक्ट के अंदर आपके पास अवेलेबल गवर्नमेंट लैंड है, इन तमाम जगह पर गवर्नमेंट लैंड के ऊपर आपको गवर्नमेंट की बिल्डिंग तामीर कर आपके जो सालाना जो रेंट जाता है आपका भी बचता है। आपके ज़रिए मैं हुकूमत को ये बताना चाह रहा हूँ कि कई नए बिल्डिंग की ज़रूरत है, और स्कूल्स के अंदर फर्नीचर, पीने की पानी की सहूलत, और इन तमाम स्कूल्स के अंदर टॉयलेट बाथरूम की ज़रूरत है। आपके ज़रिए हुकूमत को बताना चाह रहा हूँ। मिनिस्टर गौरव शासन सभ्युलु मोजन खान गारु, कौसर मोहिनीदीन गारु అడిగిన ప్రశ్నలకు సమాధానంగా అధ్యక్ష, 2017 ఖాళీగా ఉన్న మొత్తం పోస్టులు 8729 ఉపాధ్యాయ పోస్టులను తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్ ద్వారా నియామకాలు చేపట్టాలని ప్రభుత్వం నిర్ణయించింది అధ్యక్ష. అందులో 900 ఉర్దూ మీడియం పోస్టులను భర్తీ చేయాలని కూడా ప్రభుత్వం నిర్ణయించింది అధ్యక్ష. 900 ఉర్దూ మీడియం పోస్టులకు కేవలం 336 మంది మాత్రమే అర్హత సాధించారు అధ్యక్ష. 2008 డిఎస్సిలో ఎస్సీ ఎస్టీ బీసీలకు రిజర్వ్ చేసిన పోస్టులను డీ రిజర్వ్ చేయడానికి జీవో నంబర్ 72 మరియు 74 ద్వారా ప్రయత్నం జరిగింది అధ్యక్ష. కానీ ఇటు ఉత్తర్వులను ఆంధ్రప్రదేశ్ అడ్మినిస్ట్రేటివ్ ట్రిబ్యునల్ మరియు హైకోర్టు కొట్టివేయడం జరిగింది అధ్యక్ష. భర్తీ కాకుండా మిగిలిపోయిన పోస్టులు ఉర్దూ పోస్టులు అధ్యక్షవి 564 అధ్యక్ష. వీటిని భర్తీ చేసేందుకు లిమిటెడ్ రిక్రూట్మెంట్ నిర్వహించడం జరుగుతుంది అధ్యక్ష. అప్పటికీ భర్తీ కాని ఉర్దూ పోస్టులు ఏవైనా ఉంటే తర్వాత స్టేట్ అండ్ సబార్డినేట్ రూల్స్ ప్రకారం రూల్ 22 ఆధారంగా డీ రిజర్వ్ చేసి ఓపెన్ కేటగిరీగా భర్తీ చేయడం జరుగుతుంది అధ్యక్ష. గౌరవ ముఖ్యమంత్రి గారు 2 డేస్ బ్యాక్ కూడా గౌరవ శాసనసభ్యులు అడిగినట్టు ఒక మీటింగ్ కండక్ట్ చేయమని చెప్పారు అధ్యక్ష. ఒక 2 డేస్లలో అధికారులను పిలిచి గౌరవ శాసనసభ్యులు ఇన్వైట్ చేసి 2 డేస్లో ఒక మీటింగ్ కూడా పెట్టడం జరుగుతుందని కూడా తెలియజేస్తా అధ్యక్ష.
తర్వాత పోస్టుల గురించి అడిగారు అధ్యక్ష స్టేట్ వైడ్గా ఉర్దూ మీడియం సంబంధించి. ఉర్దూ మీడియం సంబంధించిన పాఠశాలలు మొత్తం ప్రాథమిక పాఠశాల ఉన్నత పాఠశాల హై స్కూల్స్ అన్ని కలిపి అధ్యక్ష 1109 స్కూల్స్ ఉన్నాయి అధ్యక్ష. పోస్టులు మంజూరైన ఉర్దూ మీడియం పోస్టులు 5964 పోస్టులు ఉంటే 4418 పోస్టులు ఇప్పటికే ఫిలప్ చేస్తున్నాం అధ్యక్ష. మొన్న పిలిచిన డిఎస్సిలో 900లో 300 పైన రిక్రూట్ చేయడం, మిగతా కూడా మళ్ళీ పిలవడానికి తొందరలోనే నిర్ణయం తీసుకోవడం జరుగుతుంది అని తెలియజేస్తూ, అదేవిధంగా ఇన్ఫ్రాస్ట్రక్చర్ గురించి మెన్షన్ చేశారు అధ్యక్ష. ఒక ఉర్దూ మీడియం స్కూల్సే కాదు అధ్యక్ష, రాష్ట్రంలో ఎక్కడైనా స్కూల్స్లలో అన్ని స్కూల్స్లలో కూడా అక్కడక్కడ ప్రాబ్లమ్స్ 100% అక్కడక్కడ ఉన్నాయి అధ్యక్ష. కొన్ని అది స్కూల్ బిల్డింగ్స్ కావచ్చు, టాయిలెట్స్ కావచ్చు, ఇవన్నీ కూడా ఒక ప్రణాళిక అయితే తయారు చేస్తున్నారు అధ్యక్ష. వీలైన తొందరలో వాటన్నిటి కూడా అవసరాన్ని బట్టి కూడా యాక్షన్ తీసుకోవడం జరుగుతుంది అధ్యక్ష. తర్వాత ఎస్సీ ఎస్టీ బీసీ మహిళలకు సంబంధించిన టీచర్ రిజర్వేషన్స్ ఏ విధంగా పెట్టారు ఈ రిక్రూట్మెంట్లో అన్నారు అధ్యక్ష. ఎస్సీ 191, ఎస్టీలో 120 అధ్యక్ష, బీసీఏ 92, బీసీబి 57, బీసీసి 21, బీసీడి 57 ఆ విధంగా రిజర్వేషన్స్ కూడా పెట్టున్నాం అధ్యక్ష. వీలైనంత తొందరలో లిమిటెడ్ రిక్రూట్మెంట్ నిర్వహించడానికి విద్యాశాఖ చర్యలు తీసుకోవడం జరుగుతుంది అధ్యక్ష. గౌరవ ముఖ్యమంత్రి గారు ఆదేశించినట్టు ఒక 2-3 రోజుల్లో మీటింగ్ కూడా పిలిచి అధికారులతో వారికి ఉన్న డౌట్స్ ఏమైనా ఉంటే క్లారిఫై చేయడం జరుగుతుందని మీ ద్వారా సభ్యులకు తెలియజేస్తున్నాను అధ్యక్ష.